자, 이 문제는 1, 2, 3, 4, 4개를 일렬로 나열해서 4자리 자연수 만들려고 하는데 얘가 첫 번째, 두 번째, 세 번째, 네 번째 숫자가 있어. 근데 거기다가는 같은 수를 넣지 말란 얘기야. 그게 무슨 말이냐면 모든 원수 위치를 바꾸란 얘기야. 알겠지? 그 순열을 뭐라 하냐면은 교란 순열 그래. 같은 말로 완전 순열. 다 바꾸기 때문에. 알겠지? 자, 그래서 영어로 표현하면 이거야. 디레인지먼트. 뜻이 뭐냐면 오렌지먼트 알지? 오렌지. 정리하다. 반대말이 뭐야? 흐트러뜨리는 거지? 이렇게 해서 막 흐트러 놓는 거야. 그런 순열을 말하는 건데 그 순열의 경우의 수를 찾고 있는 거야. 이 문제가. 근데 만약에 여러분들이 이 공식 알고 있으면 얘를 아주 빠르게 풀 수가 있어. 원소 몇 개야? 4개가 되겠지? 그 4개를 쓰는 방법을 이렇게 쓰는 거야. D4. 알겠지? 요 D를 쓰면 돼. 이렇게. 자, 그러면 첫 번째부터 가볼까? 만약에 원소가 하나밖에 없으면 그건 뭐 안 되겠지. 그건 0가지. 그죠? 만약에 2개가 있다 생각해봐. 원소가 만약에 1, 2에 2개가 있어. 그럼 어때? 다르게 와야 되겠지? 2, 1밖에 없잖아. 그지? 몇 가지? 얘는 한 가지밖에 없어. 그러면 3가지 원소가 3개인 것부터는 원소가 3개인 것부터는 요 식을 쓰면 되는 거야. 자, 3을 대입해봐. 얼마? 2가 되겠지. 자, 2 곱하기 되고 3 대입해봐. 얼마야? D1 되고 D2가 되는 거야. 요거 둘 더하면 되는 거지. 그래서 2 곱하기 얼마? 0 더하기 1 해서 이렇게 2가 나오면 되고 만약에 원소가 얘처럼 4개가 있다 쳐봐. 그럼 어떻게 되겠어? 4개가 있으면. 그지? 3 곱하기. 그죠? 4 대입했으니까. 그 다음에 D2 더하기 D3가 되겠지. 3 곱하기. 그럼 얼마? D2가 1이고 D3는 2가 되기 때문에 이게 바로 9가지 되는 거야. 이 문제는 딱 어때? 정답. 이렇게 써버리면 돼. 선생님, 한 개가 더 들어가면 어떡하죠? 뭐 어렵잖아. D5. 그죠? 5 대입하면 되겠지. 그러면은 4 곱하기 D3 더하기 D4가 되겠지. 자, D3이 얼만데? 2가 되고 D4는 9가 되겠지. 그래서 몇 개가 되는 거야? 11개니까 44가지 나온다는 얘기야. 물론 이렇게 풀지 않고 원래는 어떻게 풀어야 돼? 수용도 알죠? 수용도를 그려서 원래는 풀어주는 거야. 선생님이 그렇게 푸는 것도 보여드릴게요. 자, 수용도를 푸는 방법은 어떻게 한다? 자, A1, A2, A3, A4. 여기 밑에 자 우리가 쓸 숫자가 뭐냐면 1, 2, 3, 4가 되겠지. 1만 빼고 다 올 수 있는 거야. 2하고 3하고 4 이렇게. 자, 이걸 수용도를 나뭇가지 그래서 영어로 트리라고 그래. 알겠지? 트리. 자, 하여튼 여기 이제 오면 되는데 자, 2 빼고 다 올 수 있어. 자, 2 빼고 1, 3, 4 다 올 수 있겠지. 1, 3, 4가 2랑 다르기 때문에 다 올 수 있는 거야. 자, 이제 여기를 봐봐. 2랑 1 보이지? 요거 둘 빼봐. 그럼 3, 4밖에 안 남았어. 3, 4를 같은 게 오면 안 되니까 4, 3 이렇게 하나씩 집중하면 되는 거야. 어렵지 않지. 자, 또 2, 3이잖아. 2, 3을 빼봐. 1, 4가 남았지. 그럼 1, 4 가지고 같은 수 오지 않게끔 하면 되겠지. 그럼 4 이렇게 하면 되는 거야. 됐지? 자, 2, 4를 봐봐 이제. 2, 4 뺐어. 1, 3이 남았지. 어때? 여기 3 오면 안 되잖아. 그럼 1 와야 되겠지. 이런 식으로 하는 거야. 어렵지 않지. 다 쓰면 돼 이렇게. 마찬가지 3. 자, 3을 제외하면 1, 2, 4야. 그죠? 1, 2, 4인데 2 놓으면 돼? 안 돼? 안 되니까 이거 빼고. 그지? 그럼 3과 1만 보는 거야. 얘만 봤을 때 2, 4밖에 안 남았어. 그럼 어때? 여기가 4가 오고 2 오면 되겠지. 그 다음에 3, 4를 빼보자. 3, 4를 빼면 1, 2 남았지. 1, 2가 다 올 수 있어. 3 밑으로 1, 2 다 올 수 있단 말이야. 그럼 이제 여기는 2 남았고 1 남았다 이거지. 그런 식으로 풀면 돼. 자, 4 가볼게. 마찬가지 4를 빼면 1, 2, 3이야. 그죠? 1, 2, 3인데 2가 오면 돼? 안 돼? 안 돼. 자, 그러면 4랑 1 보이지? 자, 요거 빼고 2개 남았어. 그래서 자, 어때? 3 오면 안 되기 때문에 2가 오고 3이 와야 돼. 자, 그 다음에 4랑 3을 뺐잖아. 1, 2가 남았단 말이야. 1, 2 다 올 수 있어. 1, 2 있지? 얘가 2가 되고 얼마? 1 돼서 이렇게도 구하면 되는 거지. 몇 개가 나와? 9개. 알겠지? 이렇게 풀어도 상관없지만 교란순열은 그죠? 교란순열은 아까 배웠던 공식이 있다면 풀 수가 있어. 근데 물론 이거는 어떤 조건이 없어야 돼. 딱 이 조건만 나와야 돼. 그럴 때만 이 공식을 쓸 수 있다는 거 기억하시면 참 좋을 것 같아요. 자, 다음 문제 가보겠습니다. 출발.